แม่ซื้อทองหื้อน้องใส่ได้ก่อละอ๋อ โอ้ลูก แล้วแม่จะเอาตี้ไหนมาหื้อลูก อันน้องก็บ่าปิ๊ก เถิงน้องปิ๊กไปอะ น้องก็อายหื้อหมู่เปื้อนหมู่ฝูงอะ ก็จ้างเปิ้นหยังเต๊อะ แม่บ่ใจ้มีเปื้อนมีสังคมอย่างน้องหรอ เนี่ยเนาะ ทำใจ๋เต๊อะนะป้าเนาะ มันถ้าจะอายอะ ตี้มันบ่มีสตางค์ เลยบ่กล้าปิ๊กบ้านมาปะน้องเขาอะต้า โห ป้าสร้อย สวัสดีเจ้า เจ้า ไก๋เข้ามา ป้าสร้อย แจ้หมากปิ๊กมาเต๊อะกา เออ อั้นก็ถ้าจะบ่ปิ๊กมาแต๊ละ หันมันบอกนะว่าปี๋นี้จะบ่ปิ๊กบ้าน กำแรกก็นึกว่าอู้เล่น เป๋นว่าบ่ปิ๊กแต๊ละกำนี้ก็ โอ้โห เปิ้นปิ๊กกั๋นหมดเลอะหมดเหลิง เหลือก้ามันคนเดียว มันอู้อั้นกาไก๋ แม่นละเจ้า อั้นจะได้ขอตั๋วไปหาอี่ป้ออี่แม่ก่อเน่อ โอ้ย กึ๊ดเติงหาคนเฒ่าขนาดเลยป้า ไปละเน่อ สวัสดีเจ้า ฮัลโหลแม่ แจม บ่ปิ๊กบ้านกาลูก น้องมิก น้องก๊อบ น้องไก๋ น้องฝ้าย เปิ้นปิ๊กมากั๋นหมดแล้วนะลูก บ่ปิ๊กนะแม่ แล้วหยังอะ หยุดตั้ง 10 วัน ลูกบ่ปิ๊กบ้านแล้วลูกจะไปไหนกา บ่ไปไหนสักตี้อะ นอนแจ้อยู่คอนโดเนี่ยนี่ โอ้ย ลูกเอ๋ย ปิ๊กบ้านเต๊อะลูกเอ๋ย จะอยู่เยียะหยังหั้นนะลูก เออ แม่โอนสตางค์ก้ารถหื้อลูกบ่ แม่ มันบ่ใจ้แค่ก้ารถนะ นี่ ถ้าแม่ใค่หื้อน้องเมือบ้านอะ แม่ต้องหื้อน้องนักกว่าหั้น แม่ซื้อทองหื้อน้องใส่ได้ก่อละอ๋อ โอ้ลูก แล้วแม่จะเอาตี้ไหนมาหื้อลูก อันน้องก็บ่าปิ๊ก เถิงน้องปิ๊กไปอะ น้องก็อายหื้อหมู่เปื้อนหมู่ฝูงอะ แม่ผ่อแล ผ่อเขาใส่ทองเส้นบะเล่บะเล่นอะ แล้วน้องเนี่ยมันจะมีใส่อย่างเขาดู ลูก ก็จ้างเปิ้นหยังเต๊อะ มอกลูกปิ๊กมาแม่หันหน้าลูกเนี่ย แม่ก็มีความสุขแล้วนะลูก โอ้ย แม่ แม่ก็อู้ได้กา แม่บ่ใจ้มีเปื้อนมีสังคมอย่างน้องหรอ เนี่ยเนาะ แจม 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 เดี๋ยวก่อน ป้าสร้อยเจ้า น้องจะเข้าเวียง น้องจะปาป้อกับแม่น้องไปกิ๋นข้าวตี้ร้านอาหารสักหน้อย ป้าใค่ได้หยังก่อเจ้า อันน้องไปแล้วเนาะป้า สวัสดีค่ะ ป้าสร้อย แจ้หมากปิ๊กมาบ้านกา บ่มานะไก๋ งานมันบ่ได้หยุด บ่ได้หยุดอี้ ว่าไปเรื่อย เปิ้นหยุดกั๋นหมดเลอะหมดเหลิงป้า มันถ้าบ่มีสตางค์อะเนาะป้าเนาะ ก็ยังว่านะ เงินเดือนมันนะ น้อยเดียว บริษัทตี้มันเยียะก๋านนะ ก็บริษัทน้อยๆ โบน่งโบนัสอะหยังก็บ่มีอะ อุ้ยป้า บริษัทมันนะ น้อยกว่าบริษัทตี้น้องเยียะก๋านจัดหลายเต้านะป้าเนาะ ทำใจ๋เต๊อะนะป้าเนาะ มันถ้าจะอายอะ ตี้มันบ่มีสตางค์ เลยบ่กล้าปิ๊กบ้านมาปะน้องเขาอะต้า จะใดเดี๋ยวน้องไปดำหัวอี่หม่อนก่อนเน่อป้าเน่อ สวัสดีเจ้า โห ป้า มากิ๋นแกงบ่าหนุนตวยกั๋นนี่ป้า มา กิ๋นตวยนะแม่หลวง อย่างใดป้า ปี๋ใหม่เปิ้นมากิ๋นแป๋งบ่าหนุนนั้น หื้อมันจันสดชื่นชื่นบาน หื้อเป๋นมงคล มาแป๋งหน้าโจอย่างใดนี่ หื้อแล้วปี๋ใหม่ได้บ่เมินนี่ หื้อ ก็แม่หลวง ลูกเปิ้นอะ ปิ๊กบ้านกั๋นตึ๊ดๆ อะ แล้วไอ้แจมอะ มันบ่ปิ๊กมาบ้านอะ ก็นึกว่าหยัง ก็มันติดก๋านติดงานก้าป้า งานมันบ่ปิ๊กก้า เลยบ่ได้ปิ๊กอะ โอ้ย มันบ่ติดหยังสักอย่างอะ มันอายเปิ้น มันบ่มีทองใส่ หมู่เปื้อนหมู่ฝูงมันเนี่ยนะ ปิ๊กมาใส่ทองกั๋นเส้นบาเละบาเล่นตึงนั้นนะแม่หลวง อันนั้นหมอ เอาบ่เป๋นหยังป้า มากิ๋นข้าวตวยแม่หลวงเหียก่อน แล้วเดี๋ยวแม่หลวงจะบอกหื้อว่าเยียะอย่างใด นี่มากิ๋นแกงบ่าหนุนตวยกั๋นนี่มา ได้ก่ะแม่หลวง เออ เจื้อแม่หลวงเต๊อะ กิ๋นข้าวเหียก่อน ก็ได้จะมาเจ็บมาเป๋นเนี่ย เหมาะข้าวน้ำบ่ยอมกิ๋น มาแป๋งหน้าเศร้าหน้าเว้าอยู่เนี่ย เอา กิ๋นนี่แกงบ่าหนุน ก็ได้ นี่ป้า ก็ได้ กิ๋นก็กิ๋น นี่ เหมาะ นี่ นี่ป้า เออ เหมาะ เก่าเนี่ย ลำๆ แต๊เหรอ แม่ ไปไหนทองอะ แจม ปิ๊กมาแล้วก่ะลูก โอ้ย เดี๋ยวก็อู้กั๋นอันนั้นน่ะ เอาทองมาใส่ก่อน เดี๋ยวเขาจะหัน ได้ ได้ แม่เกียมไว้หื้อลูกแล้ว ได้ก่ะแม่ แม่ นี่มันทองอะหยังของแม่เนี่ย ก็แหวนทองกับสร้อยแขนตี้แม่เกียมไว้หื้อลูกนะก้า โอ้ยแม่ มันบ่ใจ้ทองจะอี้อย่างใด โอ้ สร้อยคอก็ได้นะลูก เอาสร้อยคอ 5 บาทเลยนะลูกเนาะ โอ้ย บ่เอา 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 แม่ บ่เอา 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 แจ๋ม บ่เอาแล้ว บ่เอาแล้ว ปิ๊กมาแล้วก่ะ โห อย่างทองจะเป๋นจานน่ะแจ๋ม โอ้ย พ่อไก่ๆ กำแรก ก็นึกว่าทองแต๊ เป๋นว่าวาดเอา บ่ายหื้อเปิ้นก่ะแจ๋ม อะล้ำเหลือนะ กดไปหน่อยอ่ะ อ๋อ แม่หลวง ไปเจ้า หวา ปี๋ใหม่นี่น้ำแฮงขนาดเลยกา โอ้ แม่หลวง แม่หลวงฮู้ได้จาใดอะ อุ๊ย แม่หลวงเล่นน้ำปี๋ใหม่นะ ม่วน น้ำแฮง บึ้มบึ้มบั้มบั้ม อุ๊ย ปิ่นเปิ้ง ใจ๋ก็นัก จะบ่ฮู้ได้จั่งใดว่าน้ำมันแฮงอะ แฮงบ่แฮงก็ผ่อเนี่ย ท้องก็ลอกวะเนี่ย เนี่ย ตะขอลอกวะเนี่ย โอ้ เป๋นของป๋อมกา ป้าก็นึกว่าของแต๊ โอ้ ไปเล่นน้ำปี๋ใหม่ 3 วัน ลอกละกา ลอกเบอร์ ลอกเบอร์เนาะ โอ้ น้ำใผจะแฮง แฮงกว่า แต่บ่ว่าเปิ้นเป๋นเยียะเป๋นอย่าง เออ ตี้แต๊ก็ใส่ทองป๋อม โอ้ บ่ใจ้เน่อ บ่ใจ้เน่อ โอ้ ไก๋นี่นะ บ่ใส่ละทองป๋อมอะ แล้วซื้อทองตึงเจ้า ต้องซื้อทองแต๊ๆ นะกะ เนี่ย ซื้อทุกร้านทองเลยนะ โอ้ บ่ลางว่า อี่เจ๊ร้านทอง มันต้องเอาทองป๋อมมาขายไก๋แน่เลย อุ๊ย เดี๋ยวๆ ไก๋ไปแจ้งตำรวจก่อนเนาะ แจ้งตำรวจ แจ้งตำรวจก่อน โอ๊ย อี่เจ๊ บ่ต้องไปแจ้งตำรวจก็ได้อะ ผ่อก็ฮู้ว่าบ่ได้ซื้อร้านทอง ยังได้บ่าเตี้ย แต่งมาขิงใส่กั๋น เป๋นเยียะเป๋นอย่าง อุ๊ย ตี้แต๊ก็ใส่ทองป๋อมกั๋นเนี่ย ทำโหเต๊อะ ตั๋วบ่ถ้าไปว่าหื้อเปิ้นน่ะ อันนี้เทศกาลปี๋ใหม่น่ะ แตนตี้เปิ้นจะมาสระเก๊าดำหัวป้อแม่ผู้มีพระคุณ อันนี้ยังใดบ่ใจ้เทศกาลมาอวดรวยใส่กั๋น หันละลูก คนรวยอะเปิ้นบ่ใจ้ใส่ทองมาอวดกั๋น เกยหันเศรษฐีตี้ไหนพ่องตี้มาใส่ทองอวดกั๋นนะ บ่มี นะ หันละ หันเหมือนแม่หลวงอะนะ เปิ้นบ่ใจ้อวดเนาะแม่หลวงเนาะ บ่ใส่สักเส้นอันนี้ อ๋อ เป๋นว่าตี้แม่หลวงบ่ใส่ทองสักเส้นสักอย่างนี่ แสดงว่าแม่หลวงเป๋นเศรษฐีตั๋วแต๊มันก่อ เศรษฐงเศรษฐีอย่างหั้น บ่มีสตางค์ซื้อ ของมันแปงอยู่อย่า เอาตี้ไหนมาซื้อใส่ บ่อู้นักละ เดี๋ยวจะไปวัดก่อน เดี๋ยวจะไปปู๋จามาม่ากับป๋ากระป๋องของตุ๊ลุงไว้ตุนไว้ก่อน สตางค์เสี้ยงละ ไปละเด้อ โอ้ แม่หลวง โอ้ อี้ก็ได้กะ เนี่ย แม่ แล้วว่าแต่บ่ดีอะ อันเนี้ย มันจะล้างออกเช็ดออกก่อเนี่ย โอ้ มันก็งามดีละลูก เนี่ย เออ โอ้ย งามตังใดหั้นแม่ อายหื้อเปิ้นผ่อเนี่ย เอ๊ะ อะหยังก็บ่ฮู้ว่า อุ้ย แม่นี่เยียะไปเรื่อยน่ะ อุ๊ย ล้างก่อเนี่ย